L6포 협백, 둥근 머리 핀 위치, 위팔 앞쪽, 위팔 도갈래근, 바이셉스 브라치, 안쪽 모서리, 겨드랑주름, 엑설러리 폴드에서 아래쪽으로 사촌. 쫙편 손바닥 촉진법 1. 팔을 살짝 들어올리고 겨드랑이 아래쪽에서 손가락을 위팔 도갈래근 안쪽 모서리를 따라 이동한다. 2. 겨드랑이 주름에서 사촌 정도 내려간 지점에서 움푹한 부분을 찾는다. 3. 손가락으로 부드럽게 눌러 통증과 반응을 확인한다. 현미경 해부학적 구조, 근육, 위팔 도갈래근, 바이셉스 브라치, 성완근, 브레키어리스, 신경, 근육 피부신경, 머스쿨라 큐테니어스 너브, 혈관, 상완동맥, 브레키얼 아터리, 전구 주요 효능, 폐 기능 강화 및 호흡 개선, 기침 완화 및 가래 제거, 성완부 통증 완화 청진기 임상적 활용, 적응증, 기관지염,